చూడండి ఫ్రెండ్స్, ఈ లక్ష్మణం పళ్ళ పండు చెట్లు మాన్లోనే పండైంది. దాన్ని పక్షులు కొద్దిగా ప్రాణులు తిన్నాయి. సో ఇలా తిన్నది ఎంత స్వీట్, ఎంత రుచిగా ఉంటుందంటే చాలా వరకు చాలా స్వీట్గా ఉంటుంది. ఇది సూపర్ ఉంటుంది మాత్రం. ఇది అందరూ పుల్లగా ఉంటుందంటారు. ఇలా పండై నేను తిన్నామనుకోండి, చాలా స్వీట్గా ఉంటుంది. ఇది చూడండి, చాలా స్వీట్ ఉంటుంది. లక్ష్మీ పళ్ళు కావాల్సిన వాళ్ళకి ఈ వీడియోని పంపండి. థ్యాంక్ యూ.